އާދެ، މިރޭގެ ރަސްމިއްޔާތަށްޓަކާ ޖުމްހޫރީ މައިދާން މިވަނީ ވަރަށް ފުރިހަމަޔަށް ޒީނަތްތެރި ކުރެވިފަ. އާދެ، މި ރަސްމިއްޔާތަށް ބޭރު ގައުމުތަކުގެ އިއްޒަތްތެރިންނާ އަދި ސަރުކާރުގެ އެކި ދަރަޖާގެ ބޭފުޅުން ވަޑައިގެން އެބަ ތިއްބެވި. އަދި މީގެއިތުރުން އާންމުންގެ ވެސް ވަރަށް ގިނަ އަދަދެއްގެ މީހުން މިރޭގެ މި ރަސްމިއްޔާތު ބެލުމަށްޓަކާ ޖުމްހޫރީ މައިދާނަށް ހާޒިރުވެ އެބަ ތިބި. ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ނޭޝަނަލް ސެކިއުރިޓީ ސަރވިސްގެ މާޗް ޕާސްޓް ބޭންޑާއެކު. ދެން ފެނިވަޑައިގަންނަވާނީ ސިފައިންގެ ޝަރަފުގެ ހިނގުން. Parade of National Security Services. އާދެ، ދެންމެ އިޢުލާންވެގެން އެދިޔަ ފަދައިން މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ އިންގްލިޝް ޕްރެޕަރޭޓަރީ އެންޑް ސެކަންޑަރީ ސްކޫލްގެ ރޫޓް މާޗް. އާދެ، އޭގެ ފަހަތުން މަދްރަސަތުލް ޢާލިޔާ. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މަދްރަސަތުލް އަޙްމަދިއްޔާގެ ދަރިވަރުން ސްކޫލް ބޭންޑާއެކު. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މަދްރަސަތުލް އަމީރު އަޙްމަދުގެ ދަރިވަރުން ބޭންޑް ޕާޓީއާ. ތިބޭފުޅުންނަށް މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ ޖަމާލުއްދީން ސްކޫލްގެ ދަރިވަރުން ބޭންޑް ޕާޓީއާއެކު. އާދެ، މި ޕްރައިމަރީ ސްކޫލެއް މިފަދަ ރަސްމިއްޔާތެއްގަ ބޭންޑް ޕާޓީއާއެކު ހަރަކާތްތެރިވާ ފުރަތަމަ ފަހަރު. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މަޖީދިއްޔާ ސްކޫލްގެ ކެޑޭޓު. މަޖީދިއްޔާ ސްކޫލްގެ ކެޑޭޓްގެ ފަހަތުން މާފަންނު އެމްސީގެ ކެޑޭޓު. އަދި މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ މާލޭ އިންގްލިޝް ސްކޫލްގެ ދަރިވަރުން ބޭންޑާއެކު. ފަހަތުން ދަރިވަރުން. މިހާރު ތި ފެނިވަޑައިގަންނަވަނީ އަމީނިއްޔާ ސްކޫލްގެ ބޭންޑާ.